이제 온도 자체가 많이 내려가. 기운 자체가 좀 시원한 게 있어. 이거 색깔인 거잖아. 이것만 안 해도 내가 편해. 앞으로 치료표 가니까 시야도 없고 다르지. 성장하고 이런 거.
미친 돼지가 어머 나무가 엄청 비싸더만. 미쳤다. 시금치 언니 이거 11,000원이야. 나무미 같은 거. 와, 하늘 이뻐서 언니 이쁘다. 색깔 이쁘다. 엄청 조심해. 이렇게 오른쪽이 자주 그대로 아프긴 했는데 연골도 더 달아있어.